ta xiêm nữa biển bầm non thôi khác bầm non này thường mà đưa dương khơi ngọt này hỏi vừa vay dương pi đòn hỏi ta về ai đừng được thì bay gì đấy hay bởi được thì bay nó ta không trùng nguồn pan na tấu riêng ở Campuchia dương không cả thị xã này ta dương trâu thưa ấy tục tôi đâu để biết na riêng ở dương ọt mốt bộ bị mỗi gì tha dương ngắt tay mình nghiêm bởi dương cái thà ngắt mình nghiêm mà lâu nó về ngắt tay dương mình nghiêm mà dương cái cu thơ ni ro nu về dương miền cầm nót làm cho mà lo cứ thà đăng khuôn ấy là tôi mình xin thế bờ địa bề du chẳng dương thâm mịch dương ngắt dương nghiêm dương thâm mịch tròn ọt mốt á mình to bàn tay miền sai bàn to cầm nót môi bờ máu đỏ này hả nó cứ thắp sọc chặt sạp ru ha tôi sẽ tao đâu về ảnh chẳng này nó cả kết nhầm ở đây cả dù khởi bọc nhóm đi hơi dương con mình đăng thà đi rồi bá này vì sai ở đây nè dù thì nó mình đang chơi lốt thôi khá đấy phần lốt bằng prap đấy ha này mới khơi là nghiêm mền hai bàn tay ngặt mền bàn tay mình nghiêm thì bên này tha nâng bên thôi ai mua giống sầm nạp cà phê khuôn giống đâu bàn tay mình ai prap dương bán đấy vụ này khá dù thì nó miền ăn còn băng dương sản phẩm mình đang cho nhóm khỏi động lực tha nửa năm đọc cốt này nằm đọc cốt năm pi pon mà phải mua giống đấy mà năm pin món nó dương mình ai rồi nấu đôi người ta bị năm pi pon phải bay ở covid nó ở sài mai giống ở miền tây này nè xiêm bia mình lục cháu đâu mà hay chả ta rồi này ca liên pin bỏ vía mà lứa Campuchia dương tế đòi khám dùng tha chia ở ca mũi để xiêm về theo chọi đòi về sắc xa pi bị phúc lốt này dương mưa xôm bay đã bị phúc lốt nó còn miền ca bay mặn nó dạ ca du mà đà hơi còn con đó mà nệm đấy trên sầm lăng mưa đó Russia về tàu plan tức đây Ukraine bay ai tam trong bơi chân ngọt mà đưa rọp mơn rọp liên này giống sao mà nó chun phiệt luôn rọp liên này giống đâu on ca chứ nó tục cúp crom mình ba nó có vật trôn sau đâu nó này Russia họ đó là thằng Israel này vinh rương ráo dương kết thà pu Hamas nó bị chặt đám dương khơi bị chẳng hơi có con tay dương kết thà về chỉ rương muối đà mà nuôi dưỡng bán biển trong thuê muối mà dương trong vay sky muối dương do bay mà đông cho đặt cái bay một sky đó nó dương vay đó sky nó anh vay sky rồi ngọt của nó đuổi bay xí anh vay cho mà rồi ngọt của nó xí để ăn ấy tao vẫn luôn ấy giờ đặt cái bay một viên thế cái này đâu ngâm chơm bên thứ ấy có tha bàn này dương mình ai dương nói này dương việc mai nó mình ai đăng ra bật đề còn con ta ca to rồi với bờ rương nó bờ ca miền lang bị phụ Hamas đại rồi thứ tục của mình nên bị chia porot Israel bị khai tổ la năm pi pon mà phải pi ấy phải bấy nữa mình khai phạm mà đã đấy nó Israel nó mày đến rồi điên hàng cả thì cam hàng ấy giống đó làm mà đã đấy cho mỗi đứa nhầm lấy đó cả nó 100 đầu vay to mà vĩnh nhá vừa hú hai pé về thôn ngô hú cầm rạch hai bản năng hơi nè mà hai ông nay chẳng lai để bị chia tập tay bảy đa bị chia tập tay sờ lanh son để phía nào đấy ọt miên ham miên kọt tục cắt đấy ọt đi miên là chùm rơi nhà cái là khang lời bán thì Israel bàn chật nó bị chấn đòi chấn những cái bị phúc lúa về chỗ đo đầm nạ ca muối đá dương chẳng ở kia chỉ Khmer nữa để Khmer nó được Khmer kia cho mới dương căn Phật giáo ná dương trong ban tại son lập hiệp đây dương cào slap và dương slap về miền pop à dụ dương dù mới cho nè để về đến kia miền pop á khá mình đã score lan ấy pra ấy sò roi na nó mình đã khơi lan bên mấy chứ cả bị ảnh cố còn biết đó về miền pop à dụ duyên dù hay là trong là slow nó ban đây trăm mà slap mình cho cục ấy nhóm gì đấy mẹ trong bao trùm ho oi nè slow nó nè phát đô area bắt ở đâu chỉ trả lòng khôn ăn ôn ăn ấy nào với nhỏ miền đấy đó bắt nào với được cả miền láng vừa mưa khơi chẳng
chọn gì chẳng ai chẳng dương rồi viên dương chỉ Khmer Campuchia nó trâu ở ruộng nấu đòi prong phải dắt bùa xiêm miền phiệp mình chúng ta lo bao pra mà đòn hai mà đòn tiết cả lọc cả cha ọt Khmer ọt yên nó cho môi nâng Campuchia dương nó về trán nằm nạ ca mà hơi chắp tăng bị khai bầm môi mà là hố khai bầm môi pi bon mà pi pram món đó mà đòn bênนี้không biết ai cho bà lo để sẽ ai bên nó lược cốt rồi mà này dây mà ọt Khmer ọt yên á anh ấy dây bị xiêm đo trong cái lấy mà mưa bị phụp lô vẫn còn chăng đã thôi ấy nó hạ đôi ọt Khmer ọt yên rồi mày bữa đôi mình đang ngọt tới giọt đầy trâu cho muối nhé nhưng đôi ngó đôi khoát đầy nâu để bỏ đầy nâu cho mình tha đó bắt đầu miên hói đó là mô mất cái trong o cha thấy mà hay cho ta để trong miên trong ban na có trong miên trong ban đấy cái môi chỉ mình đun miên chỉ vứt mùi hơi nó mấy cái ao mua thà sạch lột mà về cha ta lột mà bắt nó co mùi bị phụp lô cái đấy nó kỳ miếng cho mập bữa trên này anh thưa anh mùi ban Rossi miên ban tam chắp anh nó có dương bằng cái đau cả hai đấy này không prăng có lúc chắp bằng ngọc ní miên ban nhưng thấy ok dương ọp sa to rồi mai cho ọp sa to đó là phần đó này ban mà đòi lụi đòi plon đòi cùng riêng cùng hai sầm ăn rồi cầm lăng này anh thông miền kia giống đi nhưng mình con chó đấy mình bài đấy thằng nào ai ok dương mưa khơi là xiêm nông bọt nốt khai ngày bầm bấy khai cùng phe dương ở đâu ngày ngày mà phây hết nó so làประมาณ ngày đấy là khai cho nên đừng tới bọt nốt hỏi hỡi dương mưa khơi tá bọt đi mình bỏ nhóm cho anh gì tha kỳ bọt đó kia mình bọt ở đó ca triêm ca prong phải giặt bao dương trâu đập prong phải giặt rằng nhóm mưa khơi là xiêm tụ bay bọt ở đó mình bọt ở đó về trâu đây nấu ta miền Phan ca muối do Campuchia dưỡng chia chậm nặt khăm ăn bọn do tao chỉ ốp con này vô bái nông cá từ đại sẽ đặt cháo pua từ đó cá cục con bạch tiệt nè đòi phải ca na muối cứ vô đường do Campuchia dưỡng là món toàn nó ấy đó ở nhóm mình trong này dưới dưỡng cổ thằng Campuchia dưỡng còn miền ca thuê bà hai đòi dưỡng slow strong dưỡng small strong đó slot slap á dương chỉ chắp túc chặt kia cái thà dương chìm nó tròn nhà dương cái thà kia tròn đôi dương này mưa đâu đôi đầm rây giống á đầm rây chỉ sát slot bột miên chùm nước từ lấy chỉ cho bỏ bùa đầm rây tròn từ lê từ đó smau chơi trai mà kháng dây cho dây lang oi hay oi phó đầm rây tôi lúng đâu tôi chỉ muốn chỉ cho còn thấy bao đầm rây chlong sưng mà nắng bòn vậy chlong ruồi bờ chỉ chọ cho mà rồi bòn đấy chui bằng ai mà nắng man mẹ chui nhom phó cho tao đá nó đi osmao á tao trai khá nó có cho họ đấy chlong từ lên cái đuông sưng cái đuông thấu hàng ca chương đó đấy mới này đó là chương phật bị đấy chỉ chọ lần bị lừa đó đây nè cả cây ấy tay hồng đại trực đấu chỉ chọ bùi đó về số ta chia cả cái ỏi dương bị cha là na hơi còn nó á ai không ai dương năng miền na bán trong gì là không ai dương riêng chập che bắn cái chập lịch mình sao cho chăm này mưa cho rương dương tục về tỉnh đi nó cứ tha post cục rồi dương đó sai bàn hỏi không ai miền trong chăm tha ta tục về tỉnh đi đòi xa sừng kia mà bắt ban man đấy hay sừng kiếm về cát miền lại nó bị sậy dương thở chứ đó mới đôi xiêm mà vì rương bao với trong liên piên dương ta mà hay ta bảo vệ để vì ông năng miền ấy cho bà can dương đi bảo vay đung đung mà đón về thay cho em đón thay cho ti bánh chót về rồi khơi bị phục lúa của phong người cho bà can Campuchia tiệt đó nó rương scam online biết tiền là mọi nhà đã chui tới trong cả vào đòi lại pin là cô pin bị phục lúa đó nên đấy tao năng ai đó hàng Campuchia dương hai đôi chắp lĩnh dương mình thì gì phải chia pro đại mà riêng mà số đó nè đắc nom cả nạp bàn vô bài đó có hạ đôi đỏ đai là mình đang tháo anh phải chăng mua đỏ ba tháng tá trong rương ấy
ไปក្នុងប្រទេសអញហ្នឹងតើមានបញ្ហាអីក្នុងកាលតិសៈនេះមានស្អីកើតមានឡើងអញ្ចឹងអញត្រូវប្រឆាំងដោយរបៀបណាអត់គិតទេគេចង់តែបានអំណាចនឹងហ្មងហើយយើងត្រូវដឹងថាយើងវេទនាមកដល់ថ្ងៃនេះប្រទេសយើងប្រប៉ុណ្ណានៃនៅសល់ប្រប៉ុណ្ណឹងដោយសារតែបុគ្គលមួយហ្នឹងចង់បានអំណាចណាខ្វះការពិចារណាខ្វះមិនបានគិតគូរពីពេលវេលាពីចំណេះវិជ្ជាអ្វីដែលប្រជាពលរដ្ឋចង់បានអត់គិតទេតើណាយើងគិតមើលគាត់ថាដីសៀមរាបមានឈ្មោះថាសៀមរាបរាល់ថ្ងៃហ្នឹងបើសិនតែកុំបារាំងនិងជប៉ុនសង្គ្រាមលោកលើកទី2កើតមកនោះយើងបានខេត្តសៀមរាបមកវិញហ៎ខេត្តសៀមរាបបាត់ដំបងសេរីសោភ័ណ្ឌនេះវានៅសៀមគ្រប់គ្រងរាល់ថ្ងៃនឹងអង្គរវត្តហ្នឹងសៀមគ្រប់គ្រងរាល់ថ្ងៃបាត់ហើយតែយើងបានកាត់យោងតាមបារាំងមកវិញហ្នឹងចឹងបានថាពេលខ្លះក៏យើងមិនសប្បាយចិត្តនឹងបារាំងទៅប៉ុន្តែជាការដោះស្រាយក្នុងនាមជាអ្នកអាណាព្យាបាលអញមើលទៅអញត្រូវដកទៅវិញហើយព្រោះស្ថានភាពពិភពលោកបង្កើតអង្គការសហប្រជាជាតិមហាអំណាចទាំងឡាយត្រូវដកខ្លួនចេញលែងធ្វើអាណានិគមទៅលើប្រទេសតូចតាចអាក្រក់មើលណាអញ្ចឹងឲ្យកម្ពុជាឯករាជ្យឲ្យកម្ពុជាបើមិនឲ្យមុននឹងឲ្យឯករាជ្យវាត្រូវដោះស្រាយដីធ្លីដើម្បីនាំមកនៅសេចក្តីសុខណាយួនហើយកុំប៉ះពាល់អីខ្មែរតទៅមុខទៀតណាយកដីកម្ពុជាក្រោមគ្រប់គ្រងទៅនៅអាស៊ានមកឯងមកព្រមព្រៀងមកឯងបោះព្រំដែនបានត្រឹមត្រូវពីតាំងពី1904 1907មែនធ្វើព្រំដែនច្បាស់លាស់បោះបកគោលត្រឹមត្រូវទៅឯងត្រូវបកគោលខេត្តសៀមរាបហើយនឹងឯងបន្ទាយមានជ័យបាត់ដំបងឲ្យទៅកម្ពុជាវិញហើយឯងយកខេត្តមកនៅសេរិននៅអេណានេះយកទៅចោះខ្មែរប៉ុណ្ណឹងចោះគ្នាប៉ុណ្ណឹងលៀនអ្នកនោះនៅមិនចង្អៀតទេកុំនាំឲ្យបង្កើតកូនខ្លាំងច្រើនពេកកុំក្រហើយក្រសម្បត្តិទ្រព្យឯប៉ុនកូនអត់ចេះខ្វះអ្នកខ្លះហ្នឹងយ៉ាងអាស្រុនស្រននោះគាត់បងប្អូនបង្កើតវា4ដល់10នាក់ដោយកូនជ្រូកនិយាយស្មាតទៅសំទៅវាអញ្ចឹងណាប៉ុន្តែធ្វើមិនការនោះអាតណ្ហារបស់មនុស្សវាមានប៉ុន្តែមនុស្សវាមានតែតណ្ហាវាអត់មានប្រើប្រាជ្ញារីរមធ្យោបាយអញរស់នៅមួយប្រពន្ធកូនបើធ្វើមិនកុំឲ្យមានកូនព្រោះមានកូនវាមិនទុកធំឡើងធំទៅត្រូវរកដីរកស្លីចែកចាយវារកបានក៏បានមិនបានទេត្រូវមានប៉ុនមានស័កមកប្លន់មកគីពីឯងយកមកឲ្យកូនចៅអញទៅមិនទិញឡានល្អវាជិះអាហ្នឹងមកពីចឹងហើយវាអត់មានអា initiative គំនិតព្រួយផ្ដើមរកដោយយុទ្ធធនអានថាម៉ែយើងខ្ញុំមិនដឹងនិយាយថាម៉េចនិយាយទៅបន្ទោសដល់ខ្មែរនេះឯងបាទនៅរឿងអស់នេះអូខេយើងត្រូវយល់ដឹងថាអ្វីទៅដែលយើងបានធ្វើខុសយើងឃើញខុសហើយយើងមិនមាត់មិនកយើងមិននិយាយរីរមជួបមាយកែតម្រូវអានេះហើយដែលអាការខុសជាតរហូតមកណាធ្លាក់មកដល់មួយចំនួនទៀតរហូតមកដល់ថ្ងៃនេះដោយសារតែអាមុននោះមានខ្ញុំដែរប៉ុន្តែខ្ញុំវាអត់មានសិទ្ធិអីវាតូចតាចណាមនុស្សកំពេចកំពុកតែហ៊ាននោះនេះអញ្ចឹងនិយាយណាគេស្ដាប់ណាវាប៉ុណ្ណឹងប៉ុន្តែអស់លោកធំបើសិនគេអស់ចាណាស់ហើយតំណាងរាជដូចតាអោកសឿមមិនមែនតូចទេសុទ្ធតែតំណាងរាជពីសម័យនោះណាហ៊ូនឹមហ៊ូយុនប៉ុលពតសំសេរីនឹងខ្លាយដូចក្បត់ជាតិឯអស់បែកខួរគឺដោយសារអំណាចមុខមាត់និយមណាមកទីបញ្ចប់យ៉ាងណាអ្នកណាបានជោគជ័យតាមហ្នឹងក៏គេបានរបស់គេទៅអ្នកណាអត់ទៅងាប់ទាំងជីវិតទៅទៀតអញ្ចឹងហើយល្អបំផុតក្នុងការណាយើងឃើញខុសហើយយើងត្រូវហាមាត់និយាយអាការនិយាយទៀតតើយើងនិយាយបែបណាទៅឲ្យគេឲ្យឈ្មោះថាការរិះគន់ដើម្បីស្ថាបនាណាព្រោះច្បាប់បាននិយាយយ៉ាងណាអ្នកឯងនិយាយទៅរដ្ឋធម្មនុញ្ញសិទ្ធិក្នុងការនិយាយស្ដីប៉ុន្តែនិយាយស្ដីកុំឲ្យប៉ះពាល់ដល់កិត្តិយសរបស់អ្នកដទៃណាយើងអនុវត្តតាមអញ្ចឹងទៅវាត្រូវវាមានរឿងហើយខ្ញុំគិតមើលអ្នកនិយាយសប្តាហ៍ថ្ងៃនោះរាប់លានអ្នកបាទអ្នកជាប់គុកដោយសារនិយាយហ្នឹងប្រហែលជា70 80នាក់ហើយ50 60នាក់អីចុះដែលគេចាប់ដាក់គុកដោយសារខ្លួនឯងនិយាយវាមិនត្រូវឥឡូវយ៉ាងណាមិញយករឿងនេះមួយមកនិយាយចុះមានលោកហ្នឹងនៅក្នុងគណៈបកសង្គ្រោះជាតិដែរពីដើមបាទ
mà quán đâu nồng khăn sàn ấy chí mà mình ngay mà nó chồng trao nữa rồi đưa còn sàn sọc ấy đó quát chênh mà tô bị tia đó ba chênh tập cào rồi trâu bán kỳ váy bạch bà dương trâu đăng hà cá chi mà tổ dương miên đăng là chụp chi mà tổ trâu miên mua sờ vật thiệp lâu này anh complain mất thang kỳ váy này bạch bà nè để váy bạch bà nó cứสมาชิกរបស់គណៈបកប្រជាជនចង់ធ្វើទុកបុកម្នេញលើអ្នកឯងប៉ុន្តែយើងគិតថាយើងបានគោរពតាមច្បាប់ណោះយើងជិះម៉ូតូយើងអត់ពាក់មួកបើពាក់មួកទៅគេវាយចាស់នឹងរឿងមួយផ្សេងទៀតគេវាយដូចតែគ្នាប៉ុន្តែវាមិនបែកទេក្បាលហ្នឹងពួកមុននឹងបែកក្បាលបើថាបែកមួកសុវត្ថិភាពហ្នឹងដល់3ដងម្ដងថាមិនបានពាក់មួកគេវាយបែកក្បាលហើយឥឡូវទី2អត់ពាក់មួកគេវាយបែកក្បាលម្ដងទៀតទៅពីប្រហែលថ្ងៃពី8ថ្ងៃទៅប្រហែល14ថ្ងៃដល់20លើកទី3 20ថ្ងៃហ្នឹងសម្បត្តិបាត់ស្ងាត់រហូតដល់ឡើងទៅអញ្ថាយើងរងគ្រោះហើយយើងចាប់ប្រកាន់ទៅគេអាមរៀម1ចង្អុលទៅគេប៉ុន្តែអាមរៀម3ចង្អុលទៅខ្លួនឯង one you point to me but another 3 you point to yourself នេះមានន័យអញ្ចឹងណាមរៀម1នេះឯងចង្អុលមកអញបាទរៀម3ចង្អុលទ្រូងខ្លួនឯងហ្នឹងតាខ្លួនឯងវាចាប់អ្នកផ្ដើមនៅកំហុសវាត្រង់ហ្នឹងឯងមកស្ងាត់ដល់ឥឡូវទៅកាលណាខ្ញុំមើលឃើញណាកាលណាយើងនិយាយទៅហាក់ដូចជាមានការចម្រើនណាស់ប៉ុន្តែវាយឺតណាស់ក៏មានអ្នកខ្លះក៏យកទៅគិតពិចារណាដឹងខុសដឹងត្រូវមួយចំនួនធំដែរអូខេអញ្ចឹងណាខ្ញុំបានថារឿងត្រឡប់វិញមកប្រធានបទទី1នោះរឿងសៀមមកបាននៃមហិច្ឆតារបស់វាខ្ញុំមើលឃើញថាមិនចប់ទេក្នុងឆ្នាំ2026នេះជាពិសេសដល់រាបណាសហរដ្ឋអាមេរិកដឹកនាំដោយ Donald Trump ហើយ Donald Trump ក៏មិនបានកែអរិយាប័ត្រសន្តិភាពឲ្យចំជាសន្តិភាពធ្វើអីឲ្យចំជាធ្វើនឹងឲ្យច្បាស់លាស់កុំជាតែគិតអាដែងចង់បានកិត្តិយសមុខមាត់គេឈ្មោះចង់បានដី Greenland Green អីហ្នឹងខ្ញុំក៏ចង់បានដែរក្នុងនាមខ្ញុំជាពលរដ្ឋខ្មែរអាមេរិកណាចង់បានដែរប៉ុន្តែខ្ញុំមើលឃើញអាហ្នឹងមិនមានម្ចាស់របស់គេទេចង់បានដោយទិញគេចង់បានដោយសុំពីគេចង់បានរបៀបម៉េចបើទៅប្លន់ពីគេមកអត់កើតទេឬដាក់គំនាបគេផ្សេងហ្នឹងអត់កើតទេនេះតោះហ្នឹងឯងខ្ញុំមិនសប្បាយអបអរសាទរនឹងបានមកដល់របៀបហ្នឹងទេខ្ញុំមានន័យអញ្ចឹងណាតែខ្ញុំគ្មានសិទ្ធិអីទេខ្ញុំជាពលរដ្ឋសាមញ្ញដឹងថាដាច់ឆ្នាំឡើងមានប្រាក់ចំណូលទៅបង់ពន្ធដារមិនក៏រស់នៅក្រោមច្បាប់គេតម្រូវតាមតែច្បាប់អញ្ចឹងមកអូខេក្នុងនោះចង់បញ្ចូលបន្តិចដែរខ្មែរយើងមួយចំនួនរស់នៅសហរដ្ឋអាមេរិកមានការភ័យព្រួយណាស់ហើយក៏មានការឆ្ងល់ត្រង់ថាភ្នាក់ងារគេហៅ police ណា police ICE ណា police តកICE police ណាហាក់ដោយប្រមូលផ្ដុំគ្នាធ្វើអីសពបែបយ៉ាងនៅទីក្រុង Minnesota នៃរដ្ឋមកទីក្រុងស្អីមិន police ទេរដ្ឋ Minnesota អូទៅនឹងមកហើយនឹង Long Beach California នេះនឹងមានពីរហ្នឹងសម្រាប់ខ្ញុំរស់នៅសហរដ្ឋនេះខ្ញុំដឹងសាច់រឿងហេតុបានផ្ដោតអារម្មណ៍ទៅលើហ្នឹងវាមានរឿងរបស់វាដែលខ្ញុំមិនអាចនិយាយបានឃើញទេយើងមករស់នៅសហរដ្ឋអាមេរិកដូចគ្នាបើសិនជាយើងមកបានត្រឹមតែមកទេមានជីវិតមានឆ្អឹងមានតួខ្លួននឹងមិនយកខួរមកទេអាហ្នឹងអ្នកឯងប្រមាថហើយអ្នកឯងឆ្ងល់អត់ចេះឈប់អញ្ចឹងណាប៉ុន្តែយើងមកយកខួរមកដែរយើងត្រូវដឹងថាមួយថ្ងៃយើងចំណាយពេល1ម៉ោងណាកន្លះម៉ោងចង់ដឹងថាស្អីទៅកើតមានឡើងនៅក្នុងប្រទេសរបស់យើងកន្លះម៉ោងមានស្អីកើតមានឡើងនៅក្រៅប្រទេសនេះឬនៅក្នុងសហរដ្ឋអាមេរិកអីចឹងមកអាហ្នឹងយើងអាចដឹងខ្លះដែរបើសិនជាយើងចំណាយពេលដូចខ្ញុំបាននិយាយហ្នឹងគឺយើងដឹងយើងស្ងាត់ស្ងៀមហើយយើងមានការប្រុងប្រយ័ត្នបែបអ្វីដែលយើងបានដឹងយកមកណាព្រោះជួនកាលយើងជាមនុស្សត្រង់យើងជាមនុស្សមិនបានខុសទេដូចខ្ញុំមកខ្ញុំកាលខ្ញុំធ្វើ passport នោះខ្ញុំ apply passport សម្រាប់ធ្វើដំណើរឆ្ងាយទៅស្រុកខ្មែរទៅប្រទេសផ្សេងនោះខ្ញុំប្រើអា passport United States នឹងដូចគ្នាយ៉ាងណាប៉ុន្តែនៅក្នុង wallet នៅក្នុងកាបូបខ្ញុំមាន passport ទូចមួយទៀតដូច driver license អញ្ចឹងអាហ្នឹងនៅក្នុងស្រុកហ្នឹង
mà nóបញ្ហាលំបាករបស់អ្នករាល់គ្នានេះជួបប្រទះនៅពេលមានបញ្ហាអានេះ police ឯនឹងកើតមានឡើងនៅគ្រប់កន្លែងពេញ United States ហ្នឹងអ្នកខ្លះហ្នឹងមិនបានប្រព្រឹត្តល្មើសទេក៏ប៉ុន្តែវាត្រូវខាងអាជ្ញាធរមានសិទ្ធិក្នុងការខាត់យើងឈប់ដល់ខាត់យើងឈប់យើងជាមនុស្សល្អទេប៉ុន្តែមើលឈ្មោះយើងទៅវាចំឈ្មោះដែលមាននៅក្នុងបញ្ជីដែលមិនដឹងឈ្មោះអាណាទេអញ្ចឹងគេយកយើងទៅហៅសាកសួរឲ្យច្បាស់លាស់សិនអញ្ចឹងយើងខាតពេលអស់2 3ថ្ងៃទៅអាហ្នឹងនៅក្នុងនេះហើយចុះមកគេបញ្ជូននៅស្រុកខ្មែរបាត់តើចំណាយពេលប្រហែលរំមបានឡប់វិញមកយើងខ្វះកំណត់ក្នុងត្រង់ហ្នឹងដែរចាំខ្ញុំចង់និយាយថាខ្មែរយើងរៀនឆាប់ចេះប៉ុន្តែឆាប់ភ្លេចអាគំនិតផ្ដួចផ្ដើមរីរមនយោបាយរសេចក្តីសុខរសេចក្តីស្រួលហ្នឹងខ្មែរមិនសូវទេរងចាំតែស្រែករជំនួយដោយស្ថានភាពស្រុកខ្មែរយើងអញ្ចឹងអូលោកអាមេរិកឲ្យជួយផងលោកចិនឲ្យជួយផងអូស្អីកិច្ចព្រមព្រៀងក្រុងប៉ារីសហត្ថលេខីទាំងឡាយជួយផងអូខ្ញុំបង្កើតអីណែរដ្ឋាភិបាល$23ដើម្បីប្រឹងផ្ដាល់រហូតដល់ពេលនេះមិនដឹងធ្វើកម្មកស្រែងអីទេអានេះចូលរួមបានតែចូលរួមខាតពេលវេលាខាតលុយខាតកាមហើយជាខូចខួរកញ្ញាញ់អស់ទៅហើយមានធ្វើស្អីឥឡូវហ្នឹងនៅការរូបរាងតាមថ្ងៃ10ថ្ងៃ25ខែ10ឆ្នាំ2026មកឥឡូវខែ1ប្រហែលឆ្នាំប្រហែលខែដែរបានធ្វើស្អីខ្លះដែរអត់ថ្ងៃមុននេះឃើញមួសុហួរណាគេសម្រាប់ចិត្តទៅស្រុកខ្មែរទៀតរលុយទៀតរលុយធ្វើដំណើរស្រុកខ្មែរទៀតហើយលោកមួស្រីមួសុហួរដោយត្រូវមានតឡាការចាប់ប្រកាន់ពីរឿងបត់អីផ្សេងផងដូចមិនឲ្យចូលស្រុកឯណាយ៉ាងណាណាខ្ញុំមិនដឹងដែរប៉ុន្តែអមថាគាត់សុខចិត្តទៅហ៊ានទៅអូខេទៅចុះហើយយើងចាំមើលសកម្មភាពរបស់រដ្ឋបាលវិញធ្វើម៉េចតើគ្រប់ច្បាប់ក្នុងកម្រិតណានេះអានេះយើងញ៉ាំមើលទាំងអស់គ្នាមិនមែនថាទប់ស្កាត់ហាមគាត់បំភ័យទេទៅអបអសាទៅចុះមិនចង់ឃើញខ្មែរណាគេក្បាលគ្នាទេប៉ុន្តែបើចង់ឲ្យខ្ញុំថាបើសមអាស៊ីនេះអត់ហ៊ានសោះហើយកវលក្រៅលបងណាអត់មានទេខ្លាចចុយមកខ្លាចហើយអូខេត្រឡប់មកប្រធានបទវិញគឺថាយើងជាប្រជាពលរដ្ឋនេះបានត្រឹមតែមានការព្រួយបារម្ភទេអញ្ចឹងទន្ទឹមគ្នានឹងការព្រួយបារម្ភហ្នឹងយើងត្រូវរៀបចំខ្លួនដោយរបៀបណាបើសិនជាហេតុការណ៍នោះបើកើតមានឡើងនេះអានេះដែលយើងត្រូវគិតដែរខ្ញុំមិនអាចនឹងប្រាប់ថាត្រូវធ្វើអញ្ចេះទៅធ្វើអញ្ចោះទៅធ្វើអញ្ចេះទៅអ្នករស់នៅតខ្លួនដឹងហើយណាតែខ្ញុំក៏ចង់និយាយណែនាំទៅនេះផ្ដល់យោបល់ទៅរដ្ឋអំណាចដែលពីភូមិពីឃុំពីស្រុកដែលគ្រប់គ្រងជនភាសកឬជនដែលប្រឈមមុខនឹងបញ្ហារបស់គាត់ណាត្រូវតែស្មោះត្រង់សហប្រតិបត្តិការគ្នាជួយយ៉ាងណាឲ្យគាត់បានរស់រៀនទោះបីក្របីមានយ៉ាងណាកុំឲ្យមានជំងឺឈឺថ្កាត់មានបាយទទួលទានតែក្តីច្រើនក្តីគឺថាឲ្យមានជីវិតរស់នៅមកអ្វីដែលខ្ញុំនិយាយនេះបងប្អូនកូនក្មួយទាំងអស់គ្នាជាជនភាសកនៅកម្ពុជាសប្តាហ៍ថ្ងៃនេះរយៈកាលកន្លងមកខ្ញុំបានចុះទៅផ្ទាល់ទៅឃើញហើយបើសិនជាខ្ញុំយកការលំបាករបស់បងប្អូនកូនក្មួយទាំងអស់គ្នាណាយកមកធ្វើការប្រៀបផ្ទឹមគ្នានឹងជីវិតជាជនភាសកពីដើមគេប្រើពាក្យជនភៀសខ្លួនណាជនភៀសខ្លួនខ្មែរយើងពី79 80រហូតមករស់នៅតាមព្រំដែនខ្មែរថៃណាឥឡូវបងប្អូនគិតមើលចុះមានឈ្មោះថាភ្នំខ្មោចរហូតដល់សប្តាហ៍ថ្ងៃហ្នឹងមានខ្សែភាពយន្តមួយបានបញ្ចាំងពីប្រមាណម្សិលមិញម្សិលមួយថ្ងៃនេះពីរឿងអស់ហ្នឹងពិភពលោកគេបានឃើញរឿងហ្នឹងបញ្ជាក់បន្ថែមទៅធ្វើឲ្យខាងសៀមលៀសខ្លួនណាសៀមមានការចោទប្រកាន់មកថាអ្នកនិពន្ធអាដែលរឿងកុនហ្នឹងជារឿងអាដែលណែស្អីបំភ្លៃប្រវត្តិសាស្ត្រធ្វើឲ្យខ្មែរហើយនឹងសៀមហ្នឹងមើលមុខគ្នាមិនចំអីហោហែមករឿងនេះវាកើតពិតមែនហ្មង 100%ភ្នំខ្មោចសប្តាហ៍ថ្ងៃហ្នឹងហើយខ្ញុំផ្ទាល់ដែលគឺសាច់រឿងដែលខ្ញុំដឹងអ្នកទាំងអស់ហ្នឹងមិនទាន់ស្លាប់អស់ទេនៅមានតែរស់ខ្ញុំក៏សូមសរសើរប្រជាពលរដ្ឋថៃដែរដែលដឹងរឿងហ្នឹងណា
ពេលនោះនឹងគាត់នោះមានអាយុអមាថា50 60អីចឹងទៅគាត់ដឹងថាមួយឡានពីរឡាននេះគេយកទៅចាក់ចោលនឹងទៅងាប់ដោយសារផ្ទុះមីនទូអីហ្នឹងដឹងដល់គាត់នឹងមិនដឹងដោះស្រាយមិនព្រោះគាត់ជាពលរដ្ឋប៉ុន្តែក៏មានលុយមានកាក់ដើមកំណើតគាត់ជាខ្មែរយ៉ាងដែរទៅនិយាយប្រាប់ក៏មិនដឹងនិយាយថាម៉េចកេះគៀវបន្តិចបន្តួចទៅគេហៅទៅកុំទៅប៉ុណ្ណាមិនទៅមិនបើគេចាប់នៅក្នុងគុកគេហ្នឹងចូលដៃគេត្រូវដឹកឡានយកទៅហើយគាត់ហ្នឹងក៏ខាងថៃហ្នឹងណាប្រជាពលរដ្ឋថៃដែលគាត់អាណិតអាសូរយើងកាន់ប្រពុតសាសនាដូចគ្នាហ្នឹងក៏គាត់ឲ្យបាយឲ្យទឹកទាំងថងឡើងតាមឡានទៅដល់នោះក៏គាត់គិតថាគាត់ធ្វើបន់មុនស្លាប់ឲ្យគ្នាបានស៊ីបានចុកណាទៅគូស្នាក់រឿងដែលដោះស្រាយបានរហូតមកកើតជំរុំជនភៀសខ្លួននៅខៅឯដាហ្នឹងគឺវាតាក់ទងនឹងរឿងអស់ហ្នឹងកាលនោះយើងមិនទាន់មានអង្គការ UN ហ្នឹងនៅក្នុងបឹងកកនៅក្នុងប្រទេសថៃទេអត់ទាន់មានទេនោះឲ្យយល់អស់គ្នាអញ្ចឹងណាប៉ុន្តែនៅថៃហ្នឹងមានអង្គការរបស់រដ្ឋគេហ្នឹងមានអង្គការកាកបាទក្រហមនៅកម្ពុជាយើងក៏មានអង្គការកាកបាទក្រហមកាលនោះទើបបញ្ចេញអង្គការកាកបាទក្រហមមកហើយក៏មានតំណែងតំណងហ្នឹងអញ្ចឹងមានអ្នកដែលអាណិតអាសូរដល់ខ្មែរហ្នឹងក៏ផ្ដល់ព័ត៌មានហ្នឹងទៅឲ្យកាកបាទក្រហមมันអាចទប់ទល់มันអាចគ្រប់ត្របានណាក៏ផ្ដល់ដំណឹងហ្នឹងទៅខាងអង្គការសហប្រជាជាតិទៅបានអង្គការជាតិហ្នឹងគេចាត់ភ្នាក់ងារចុះទៅឃើញអញ្ចឹងមែនបានក៏កើតអា UN FAO ផ្នែកម្ហូបអាហារអា UN Bro ផ្នែកសម្ភារៈអានេះស្អីសំណង់ឲ្យសពបែបយ៉ាងសម្រាប់នៅតង់កស៊ូយហ្នឹងណាចុះទៅក៏កើតអាជនភៀសខ្លួននោះ UN នឹងចំណាយលុយជួលអាដីខៅដាំងហ្នឹងបង្កើតជំរុំជនភៀសខ្លួនដែលមានបងមានប្អូនមុនដំបូងហ្នឹងក៏អ្នកណាមានបងមានប្អូនក៏គេធានាយកមកគ្រូងមកអ្នកដែលអត់ក៏នៅរៀនសូត្ររ៉ាំរ៉ៃហ្នឹងទៅតំមប្រទេសណាគេមានមនុស្សធម៌យកមកអ្នកតស៊ូនៅជាមួយនឹងភ្នំពេញនឹងកម្ពុជាមិនបានដោយសារវត្តមានកងទ័ពយួននៅពេញប្រទេសហ្នឹងគ្នាមានការព្រួយបារម្ភពីប្រវត្តិសាស្ត្រទាំងគេទាំងខ្ញុំក៏ដកខ្លួនចេញមកអត់មានបងប្អូនយ៉ាងណានៅនឹងរៀនសូត្រទៅអ្នកខ្លះហ្នឹងក៏ធ្វើការជាមួយអង្គការនេះអង្គការនោះទៅចុះឡើងទំនាក់ទំនងបានមករស់នៅស្រុកក្រៅមកបាននេះយើងចង់និយាយថាមានការវេទនាការតស៊ូមមណាអត់ឃ្លានលំបាកលំបិនមកហាលំបាកលំបិនក៏ប៉ុន្តែក្នុងកលៈទេសៈនោះការលំបាកប៉ុណ្ណឹងរបស់ខ្មែរនោះបាននេះជាវាជារឿងមិនជារឿងធម្មតាធ្វើម៉េចវាទៅអញ្ចឹងណាវាប្រសើរជាងយើងលំបាកដេកមិនលក់ភ័យខ្លាចប្រយុទ្ធសម្រាប់ក្នុងសម័យប៉ុលពតនោះនេះណាចឹងបានថាអាការទំនាស់គ្នារវាងខ្មែរបើឈ្មោះទៅបានជួបដូចសម័យប៉ុលពតវិញហ្នឹងបាននេះដែរដូចវាចោកអញ្ចឹងណាអ្វីដែលខ្ញុំនិយាយនេះខ្ញុំមិនចង់ឃើញខ្មែរទៅជួបនឹងព្រឹត្តិការណ៍បែបហ្នឹងទៀតសម្រាប់ខ្ញុំមានអីទេខ្ញុំមកដល់នេះហើយគោរពតែច្បាប់គេទៅណារស់នៅក្រោមច្បាប់គេគោរពច្បាប់គេទៅចប់ខ្ញុំមិនមានរឿងស្អីនេះអានឹងឲ្យយល់អញ្ចឹងណាប្រសើរជាងគេយកអ្នកថ្មីមកដែរអាចាស់នេះមកយូរណាស់វាធ្វើការធ្វើងារបងពុនបងដាជូនរដ្ឋគោរពច្បាប់មិនកើតបញ្ហាស្រុកគេរឿងអីគេបញ្ជូនយកខ្ញុំទៅណាហើយយកអ្នកថ្មីមកជំនួសក្នុងដីខ្ញុំនៅនឹងវិញហើយបើយកខ្ញុំមួយទៅនោះប៉ះបន្តិចដល់អារម្មណ៍កូនចៅខ្ញុំដែលកើតមួយថ្ងៃនោះគ្នាមានដឹងរឿងអីនោះឲ្យយល់ចាំបានមកទេសខ្មែរយើងខ្លះខឹងនឹងខ្ញុំនិយាយអញ្ចឹងមកងាកចាស់បែរគ្រាន់បើមិនទៅស្រុកខ្មែរវិញទៅនៅស្រុកខ្មែរទៅវានិយាយមកឲ្យខ្ញុំគិតថាយើងនិយាយទៅឲ្យយល់ឲ្យដឹងជាការពិតអ្វីក៏កើតមានឡើងបើអ្នកឯងចង់ស៊ីកាទៀវនៅស្រុកខ្មែរវាមានដោយសហរដ្ឋអាមេរិកអញ្ចឹងអ្នកឯងចង់ដេកអូតែលក្នុងកម្រិតណាផ្កាយ3ផ្កាយ4ផ្កាយ5ណានៅភ្នំពេញក៏មានដែរអ្នកផ្លូវអ្នកឯងចង់ឆ្លងកាត់ទៅណានៃអាស្ពានអាកាសណានៃស្រុកខ្មែរក៏មានដែរអានេះជាការពិតដែលវាមានមែនតាមានដល់យើងមិននឹកស្មានថាវានឹងមានផងដល់វាមិនទៅទេវាអត់ជឿយើងទេវាមិនដែលបានទៅនោះវាចំតិតគូដល់ស្រែកហ្នឹងហើយវាខឹងមិនដឹងធ្វើម៉េចយើងវានិយាយមកអាចាស់ហើយគ្រាន់បើមិនទៅស្រុកខ្មែរវិញតែណាឆ្កុយនោះអត់ជឿទាស់មកវា
ខ្ញុំនិយាយតែពីមកត្រង់ប៉ុណ្ណឹងមនុស្សដែលត្រង់ប៉ុណ្ណឹងភ្លឹងហ្មងគឺតាមមកហើយហ្នឹងហើយចង់ឯងថាវាទៅអីណារឿងម៉េចឯងថាទៅនោះជាការពិតគឺអញ្ចឹងឯងអូខេបានថាគិតសារថ្មីគឺថាទ្រាំអត់ទ្រាំឃ្លានមួយឆ្នាំ2026នេះដរាបណាសៀមនឹងរៀបចំរដ្ឋបាលបានហើយការដឹកនាំប្រទេសគេគឺគោរពច្បាប់គឺគោរពអ្នកជិតខាងដូចយការកន្លងមកអាហ្នឹងអូខេក៏យើងការរាប់អានយើងនៅរាប់អានហ្នឹងទៅប៉ុន្តែយើងមិនត្រូវភ្លេចខ្លួនទេឲ្យដឹងថាយើងជានរណាគេជានរណាយើងជាដំរីគេជាចចកហ្នឹងយើងត្រូវឲ្យយល់អញ្ចឹងណាយើងប៉ុន្តែកុំបំកនៅទុកក្នុងចិត្តយើងអញ្ចឹងទៅយើងត្រូវគិតអញ្ចឹងអូខេចូលមកប្រធានបទទី2ប្រធានបទទី2តកតងនឹងការបង្កើតក្រុមប្រឹក្សាសន្តិភាពរបស់លោកប្រធានរដ្ឋឌូណាល់ត្រុំហើយបើយើងនិយាយថាដូចក្រុមប្រឹក្សាសន្តិភាពនៅក្នុងអាដែងណែអង្គការជាតិมันមានហើយដែរគេហៅថាផ្នែកមួយនៃស្អីអង្គការសន្តិសុខពិភពលោកសូម្បីខាងសុខាភិបាលអីហ្នឹងក៏វាតកតនឹងរឿងសន្តិភាពនឹងមិនសន្តិភាពដែរអសន្តិសុខដែរព្រោះមានជំងឺមានមេរោគកើតមានឡើងហ្នឹងវានៅអង្គការវាអញ្ចឹងកាលណាបង្កើតអាហ្នឹងតើអាការិយាល័យឬកិច្ចការទាំងឡាយរបស់ UN ហ្នឹងមួយផ្នែកទៅខាងនេះមួយផ្នែកទៅហើយអ្នកចូលជាសមាជិកតមានប្រាក់1000លានក្នុងមួយឆ្នាំបានខ្លាយទៅសមាជិកទៅរាប់ពាន់លានណាលោកម្ចាស់ថ្លៃហើយហើយអានដំឡើងពុនក៏ដំឡើងដែរគ្នាណាពុនដាផងណាមានលុយនៅ1000លានឥឡូវនេះមើលឃើញពងគៀងកណាត្រូវការ60ប្រមាណប្រទេសណានៃបង្កើតយ៉ាងមកបានថាដល់អញ្ចឹងអាណិត UN នេះខ្ញុំចង់និយាយថាយើងមានដីម្ដុំយើងមានផ្ទះមួយផ្ទះហ្នឹងវាមិនអត់ដូចថាវាសង់យូរមកហើយវាមានកឌីមួយគ្រាប់ពីរគ្រាប់អីយ៉ាងនៅតាមសសរតាមអញ្ចឹងតើយើងជួសជុលវាឬមួយក៏យើងដុតវាចោលហើយបើសិនជាយើងសង់ថ្មីមួយនៅក្បែរកញ្ចាស់ហ្នឹងអត់ត្រូវទេខ្ញុំចង់និយាយឈូសចោលមកណាអាកញ្ចាស់ហ្នឹងត្រូវដុតចោលហ្មងទៅឲ្យបាត់សមោលទៅនៅដីរៀបភ្លឹងហ្នឹងយើងសង់ថ្មីមួយបែបយ៉ាងណាសង់ហ្មងទៅកុំអាកញ្ចាស់ណាអាកឌីកាឡាតហ្នឹងវាមិនឆ្លងពីអាកន្លែងអាចារ្យផ្ទះចាស់មកផ្ទះថ្មីនោះងងមែនអាហ្នឹងការយល់ឃើញរបស់ខ្ញុំឯណាអ្នកឆ្លាតយល់ចឹងខ្ញុំបើមានដីម្ដុំចង់សង់ផ្ទះថ្មីខ្ញុំរស់អាកញ្ចាស់ចោលហើយអាហ្នឹងមានកាឡាតមានអីមានសម្ោចអីនៅក្នុងហ្នឹងកឌីហ៎បើឲ្យឆ្លងមកអីបន្តិចទៅអាសង់ថ្មីទៅចាស់ឆាប់ចាស់ជាងអាចាស់នោះទៀតរុះចោលហ្មងទៅអានេះអញ្ចឹងហ่ะអង្គការទៀតនៅលងងងមកខុសត្រូវតែអីនាំណែនាំចង់ធ្វើវាមិនចង់កែតម្រង់មិនដើម្បីឲ្យអង្គការទៀតមានសមត្ថភាពឡើងវិញនោះជួយអอกมาថាមើលទៅអត់មានមធ្យោបាយទេអូខេរុះចោលហ្មងណាបង្កើតអីថ្មីមួយបង្កើតអាហ្នឹងបង្កើតក្រុមប្រឹក្សាសហប្រជាជាតិឬសន្តិភាពវិញកុំនិយាយយកពាក្យសន្តិភាពមកយកមកនិយាយពិភពលោកណាហើយមានសន្តិភាព24ម៉ោងមួយឆ្នាំទល់មួយឆ្នាំមកបើមិនកើតរឿងនៅត្រង់នេះកើតរឿងនោះអាសន្តិភាពនោះវាអាចមានកើតមានឡើងបើតមនុស្សដៃរទេទាំងអស់គ្នាហើយដូរបេះដូងចេញទៅនាំតែដាក់បេះដូងឆ្កែហ្មងទៅអាហ្នឹងបានមានសន្តិភាពហើយមកកែដូចមន់ហ្នឹងណាហើយបើថានៅមនុស្សអញ្ចឹងសន្តិភាពវាគ្មានទេអាមួយឆ្លៀនពៀនអាមួយឆ្លៀនពៀនអាមួយអាឆ្លៀនពៀនអាមួយហ្នឹងឆ្លៀនពៀនតាមរយៈអាវុធអាណាជាអ្នកធ្វើអាវុធបើគ្មានអាវុធទៅឆ្លៀនពៀនគេចោលប្លន់គេអត់អាវុធអាណាគេឲ្យអីមកឯងគេទាត់បាក់ថ្មិញមិនអញ្ចឹងហ៎អត់ទាំងអស់គ្នាមកលងងមែនអត់ទេអាហ្នឹងខ្ញុំមើលឃើញណាបើបង្ការហ្នឹងបានមែនខ្ញុំចាំមើលប្រទេសណាខ្លះទៅចូលរួមទាំងមាំងកាយេខ្ញុំចាំមើលទៅមិនទៅខួរគេនឹងខួរខ្ញុំមកខ្ញុំចង់អីណែគេហៅរិះគន់ដើម្បីស្ថាបនាខ្មែរយើងទៅបានគេចោទប្រកាន់ថា
dương khúc khích lẹ liếmពួក scammer អី scam ពួក scam ណា scam online អានតាមពិតគេចាប់ប្រកាន់នឹងយូរមកហើយនឹងគ្រឿងញៀនផងដែរទន្ទឹមគ្នាហ្នឹងប៉ុន្តែយើងអត់មានចំណាយពេលក្នុងការសាជារទេឬក៏យើងដឹងដែរប៉ុន្តែយើងធ្វើមិនដឹងធ្វើមិនលឺទៅវាជាល្មមទៅអូខេមកដល់ពេលនេះយើងសារភាពដែលយើងបានបង្ហាញពីមេដល់កម្ពុជាដែលជា scammer មកស្នាក់អាស្រ័យនៅប្រទេសយើងបង្កើតបញ្ហាពេញក្នុងស្រុកទាំងមូលហ្មងយើងចាប់បានមេបញ្ជូនទៅនេះណាអូខេដល់កូនចិនកូនជីងមួយចំនួនទៀតហោហែមកនៅតាមខេត្តណាដូចនៅកំពង់សោមនៅកោះកុងនៅណាមួយទៀតនៅស្វាយរៀងណាឃើញរត់មកប៉ាសេកប៉ាសាចចាំខ្លោចង់បានថាសំពុតវាលហែកបន្តិចទេតែយើងអត់មានរមជ្ឈបាយដេប៉ះវាផ្ចិតទេយើងហែកខ្វាំងឲ្យឃើញកាន់តែធំឡើងរឿងដែលគេចោទប្រកាន់យើងប្រប៉ុណ្ណេះសោះវាទៅជារឿងទាំងដល់មកអញ្ចឹងបានខ្ញុំមានការព្រួយបារម្ភរឿងយើងត្រូវសោះណាត្រូវបានសៀមវាមើងងាយវាទាញចំណុចយើងទៅលើវាចំរឿងហ្នឹងណាឃើញទេហើយតាមការពិតគេមើលឃើញតែអាមេនោះទេយើងបង្ហាញតាំងពីអាកូនចៅរាប់ម៉ឺនទៀតអាចិនឥឡូវទៅត្មងជួនៅទូតចិនណាសុំរស់នៅក៏សុំទៅស្រុកវិញវាមានផ្នែករបស់វាណាខ្ញុំចង់ថាអាញាធរកម្លាំងយើងមានរហូតដល់គេចោទយើងថារដ្ឋបាលក្បាលធំមនុស្សច្រើនណាស់ក្នុងការគ្រប់គ្រងហ្នឹងរៀបចំអាហ្នឹងឬមួយក៏មានតែមនុស្សមានតែក្បាលទេអត់ខួរវាគួរតែដោះស្រាយអូខេមើលយើងដឹងហើយអាគារហ្នឹងមួយ building មួយមានមនុស្សប្រមាណហៅម្ដង10ចាប់យកទៅណាចូលឡានវត្តស្ងាត់ស្ងៀមដោះស្រាយនោះមិនទៅបង្អើលមកតាមរយៈ Facebook បង្អើលរបៀបរហូតដោយអាផ្សារដើមកថ្ងៃមុននេះចឹងចេញមកហោហែមកចងេងចងាំងក្នុងស្អីទេលោកឲ្យមិនអាណាស្លាប់អាណាស្មើគ្នាចេញមកឲ្យសង្គមមួយតកាលណាគ្មានតូចគ្មានធំគ្មានមេមានកោយហើយហ្នឹងគឺថាវាទៅចឹងហ่ะតោះហ្នឹងហើយដែលខ្ញុំជាតែនិយាយថាយើងជាពលរដ្ឋទទួលស្គាល់ខ្លួនយើងជាពលរដ្ឋយើងមានរដ្ឋាភិបាលគ្រប់គ្រងយើងរយៈពេលនៃរដ្ឋបាលនីមួយនោះមានន័យថានៅកម្ពុជាយើង5ឆ្នាំនៅសហរដ្ឋអាមេរិកមាន4ឆ្នាំល្អណាស់ក្រក់យ៉ាងណាដល់ឆ្នាំកំណត់ហ្នឹងយើងសម្រេចទៅតែក្នុងរយៈកាលដែលគេមានអំណាចហ្នឹងគឺថាគេធ្វើអីគេធ្វើហើយតោះហ្នឹងណាឥឡូវនិយាយពីអាផ្សារដើមកហ្នឹងបោះអីបានផ្សារដើមកបើនិយាយមែនតើប្រហែល25ឆ្នាំកន្លងទៅហើយរដ្ឋាភិបាលនេះកើតមកពីត្រឹមណាមកមានត្រឡប់ទៅ25ឆ្នាំតាំងពីឆ្នាំ2000មកដល់2025បើយើងគិត25ឆ្នាំពីឆ្នាំ2000មកយើងមានរដ្ឋបាលបោះឆ្នោត5ឆ្នាំម្ដងក៏ប៉ុន្តែមន្ត្រីអាជ្ញាធរភូមិឃុំប៉ូលីសតម្រួតអីនៅតំបន់ហ្នឹងហាក់ដូចជាទៅហួសមកមើលមិនឃើញបិទភ្នែកបិទច្រមុះបំស្អុយបំស្អាប់មិនព្រមរក្សាកិត្តិយសអាឡានឯងកង់ឡានឲ្យខ្មៅរលើបឡាន570បើកជន់លើសម្រាមស្អុយងោងគេចេះទៅទៀតល្មមដល់ណាចឹងបានរឿងទាំងអស់នេះប្រជាពលរដ្ឋនឹងហ៊ានងើបឡើងបែបនេះយើងត្រូវសិក្សាថាម៉េចហើយទេបានគាត់ហ៊ានងើបឡើងដល់បែបហ្នឹងមកពីគាត់នឹងធ្លាប់បានចំណាយលុយទៅលើអាមន្ត្រីកប៉ិចកប៉ុកនៅហ្នឹងតាមផ្សារហ្នឹងតាមផ្សារប្រជាពលរដ្ឋងើបឡើងចឹងមកអ្នកណាដោះស្រាយវាតតែអភិបាលក្រុងដោះស្រាយឃើញទេអាកប៉ិចកប៉ុកដោះស្រាយខ្លួនទៅដោះស្រាយរួចពួកខ្លួនធ្លាប់ហុចដាក់លូកដៃទៅយកលុយពីអ្នករស់ស៊ីហ្នឹងថោះហ្នឹងឯងយើងសិក្សាប៉ុណ្ណឹងទៅបានអញ្ចឹងបានថារឿងរ៉ាវទាំងអស់ដែលកើតមានឡើងក្នុងសង្គមខ្មែរយើងតាំងពីសម័យសម្ដេចនរោត្តមសីហនុមកណាមកដល់លន់នល់មកដល់ប៉ុលពតគ្មានទេបើនិយាយពីពុករលួយក៏មានដូចគ្នារឿងទាំងអស់កើតឡើងពីអំពើពុករលួយបកពួកនិយមហ្នឹងហ្មងបើហើយយើងចំណាយពេលបែបណាទៅប្រឹងប្រែងធ្វើបែបណាដើម្បីបំបត្តិអានឹងបានរឿងរ៉ាវទាំងអស់កើតឡើងពីអំពើពុករលួយយ៉ាងណាមិញដោយអីណែ
dương trật ọc này kia bùa rọt nữa mơ khơi xiêm trên bên mà dương bạch nhà thưa ấy xiêm bán đây ok anh chụp ra là bỏ xiêm xua trật ọc đấy là bỏ xiêm nó cho mồi chứ nè nó xua cho đằng nào môi bị khom đầy máu đưa họ phải lừa mình mà nhớ đâu vẫn ọc mình chạy ọc miền ở riêng nó nhận tâm để lít cho đó miền khmei nó lụa trái kho trái kho nó bỏ rồi bỏ vô này bỏ xiêm nó bắt bật trồng chiết khmai cả pong nó vay trồng chiết khmai chẳng mà na riêng đàn ông cả lang pi mình nuôi nữa ai bốc lùi bà lom bà kêu cây bảo vanh năng thơ mấy oi đặt ban chầm răng ruột ai miền khoa đấy thế ọt miền khoa sao năng ấy trong mình năng miền ấy gì lừa thì năng thế thế miền là năng thế to là dương đi trong một chỗ bài cài đầm rong ẩm pơ bục ở lùi năng hay nhóm đăng đường on năng mơ khơi nè rót bán còn mơ khơi chẳng đèแต่บัดหมดสงัดเสียมรีเราหมดชูบายตามเปเวลีเราดอกทรายนี่ดอกทรายนู่ตามตับตามจุ่มเฮียนไปมาจุ่มเฮียนมานัดอย่างว่านะโยมกระทาสมนัยบวขนมนิมจินยุรมันไตรทำไมมานัดนี่เจนัดตีมวยบอกก็จะการศึกษาให้ก่อบ้านเถื่อคลาได้มาจำนวนท้อมะคลาทั้งจำนวนท้อมะแต่ยืงมันได้เคยนี่ไปได้หมอโน่อันนี้นัดที่มวยยืงจำเมื่อนัดที่ปีจงนัดที่ใบเนาะอ่อยโซนมันโซนนี่ก็ปนแต่ก็สงกุมนะนู้สารามเล็กน้ำก็เมียนนะนั่งนู้เจ้าขโมยเครื่องเงียนปกลุยกับไปกับปอกน้องเวมมันออดเต้แบบเมียนแต่เราเต้นจานละมอมไปเจียบรอดนั่งไปออดเอาบ้านนะนู้กัมพูชียืงนั่งนู้นัดที่ใบในสมัยบวอย่างมันกระทาvề nó sẽ bao rồi người đấy chẳng o lô để lom miên là đây mà cho ta bẹp nắng nè làm mồm vô mà kịch cú tao đọt luôn chanh tao hái chai về ở đây là miên nông tao nó đã bay rùa công ty mình chọc nó thợ ban thì do để chạy cho nơi cho cả chế chứ số mày ở đây nè Pol nó put nè để rò miền rò bànสมัยร้อนที่มันchọc nó vô lui chạy cho thì ca chi đó nghe nè anh ấy chỉ mê riêng mà ta mà hơn ọt anh ọt đi mà ru pi bán là pi na còn gì đó 7 lấy bên nè khai như gì sao 7 đó giống bán là pi bán đó đôi ngày đấy tôi mà pi pháo nó màu mà nữa nhóm mày nè nhóm tôi bán là pi đó cho ta ấy ọt đăng tế thà sọc đùm đúa kỳ thưa tài chân thế mono setha thế nào cho ta ai ọt đăng tế thà sọc đùm đúa sọc đùm đốt kỳ thơ về chân tá hễ dún đưa mà dạng mình gì thì sáng ấy làm sao không phải dùn đưa mưa cổ vay nó vật khó còn ai lươn bếp bị đất mưa trăm tao xanhว่าคำมันนู้ปลาเปียอยู่คำลายมาลองร้องอย่างแต่มามองกับลาปีมองนู้เนี่ยให้จำไปจูงมาม็อกจังเป็นอยู่บ่อเลยเรื่องเด็กคำดังให้บานจากคำยอมอนี่ยี่เนี่ยนี่ตูนเมียนการหลุมเล็กเนี่ยเจ้าแต่ไออดดังเต้หาสักหลุมดูสักหลุมโด่งเป็นสักหลุมดูแล้วนะkỳ thơ tài chân đó nhom đăng nó hai ba nó không gì thà không ai dương ní bị ba na riêng chắp chế quan tay của chắp lịch bình đại giờ xuôi vô bị cha bị đăng hình như thế về chọ mà dương ta lôi tức về mình chọ qua chọ đấy chọ mình đại tra bình tĩnh bởi sao này dương mình về việt thế bị ai mình chọ khao chọ áo chọ sập bột đằng đầu dân dương về đó dương ta hùa ra chọ màu bây giờ đá chọ lấp chết rồi bây giờ chọ đội bài tiếng đó qua bị bài tia đó mình cả bài tia đại lực tức nó anh nó miền đây chăng đăng hai bàn do mòn gì nèไปยัดไปยัยเท่าหนองชนำดอกกุดนี่บานในทางตีบอลไผ่มวยนี่นะขมายยืงขมายคงมนุษย์คงไปพบโลกต่างมูลมองประชมมกนางปัญญาหายบานไอ้บานดังคลาเต้าไปไอ้ประสาเชียงมันดังนี่นะ
chắc ban này ca để trong gì nó cho mình ca phơi bóng cứ nhóm ban đăng này đã mẹ mà tha ta ai ọt đăng tì với tao chơi là bị mò snap giống tao ọt ấy muốn mono sắm mát sắm nhiệt xưa lỗ ống nhiệt xưa sắm mát cái sắm át đấy mùi sắm át ok nó con nhát mùi mò bình ca chứ khơi mình ai thư là nghĩ chẳng thế không nhóm không nè dê còn ăn nâu hay ban sắm rạ nữa xả rạ quạt nó nè từ mưa cầu nó giờ mà ngủ trực ngủ phọc hơi mình rồi bài rồi trực nó cực khi nó đường rào nên gì hơi taoผู้ชายนี่ตลาการกำปูสหรัฐอเมริกหนึ่งกัดคดีตามบ่อนดังđã cái đăng đồ nó trong tệ tố nồng riêng đầm láng pôn đà năng sai nên cắt tô hơi là càng pu cắt tô hai đồ nó trong có lô phải chăng đồ bên đá miền ca đọ đầm này tờ la ca mà chào crom mà chùm nuôi nó chào đấy đò chân mót á dương trăm bữa đó thì tao dặn mày tại chỗ bây giờ nó sờ sạch đây đó quý tham dương chia mà nuôi nó nâu tina cái đó nâu Americ nâu sọc Khmer nâu sọc na cái đó trâu trời đua nó đợi prong phải chặt ai ca prong phải chặt mà mặt nó ai thọ đăng khuôn ai luôn nó thằng ná miền ai ca miền đang trung minh khuôn ai trong prong phải chặt đòi việc nè của ông mà không gì đó xem ra khuôn nhóm không miền ca prong phải chặt nhưng có pram bao pram bê này pin nè tu có bay dưỡng đã móc mà hồ mà lại là cái đại pin năng móc vô bìm năng miền ai ca miền lang nên cả miền lang cái đó anh nó nộp đi mà anh miền có phải miền đó nên gì nó miền này chẳng nên ở bạn đăng lưu nó nếu cứ tha cà phê và sai chia ba đó về miền này phải năng ai mà ok nâng trong ngày đấy gì phải năng cho chăm mơ sai khản sai đấy đào ngày sọc ngày sau đó miền đường ai phải lơ bị năng tiết anh ấy chăm dương vô mòn này gì mấy nước của trong bàn đường thì hơi bàn này thả cài làm o rồi để bà nâng pi cầm nít cả đọt sài nâng tam cài dù khơi bọc nhóm rương mê scam online nó dừng chập vô tàu hơi rương ca chập ở căn bị chun này này ok cùng vô chứ các bạn mà việc bị chun ở kia ha giữ ở bên control có con đá nó xe so cặp tay cặp bọc nắng bàn này thả ok về trâu trở bên ca lẹ liếm na để trâu bị chun đầu vĩnh bởi dương bị chun đầu vĩnh nó tái và passport ấy bởi dương mình bị chun đầu vĩnh thế tái dương passport ấy nhưng mà cái đã bảo mình bị chun đầu vĩnh tao đã cùng dương tao bầm rào với tao bị bài trực cho mơ khi rồi bài dương miền ca khoa khá con tái phần này bị chỉ cả tê giật ở xa khi mình đăng hà quạt dù bài nát xem bị dương không niêm chỉ nè cục rong to dương đâu ảnh nỉ dương tam dương ruộng nâu sọc được xem ruộng nó thả ròm đấy ní nè tôn cả rồi xí bài chú ai chào là tê đi và lâm la nó cứ tha cái miền ong ca sả ma cung rồi cò xây ở ong gặp hiệp na mua cái trâu ca cầm lăng với cầm lăng rơi sầm ram mà cầm lăng xài ách chỉ lu chỉ ấy cài lu cái ấy nó cái là xong cầm lăng nè tô hắn do mà pra chứ nè tô chanh máu nó suy bẹt ao từ còi giống máu miền nè mình thể hiện bẩn li nó có ba pi bày nặng bạch chê bạch đá đó áo phụ biết rơi rồi hà nắng á bên thưa sọc mai thưa trắng về trong này việc xí bài mấy ao xí bài đầm mấy cài đầm râu viết ta mà dạ ao việc mai yên nè đọt tí đại bị đào máu miền miền mục đầm này ni nu bị đào bộ miền song xa xây khmei trên cho mà lấy cái cao từ ngao khoai oi mà rơi sầm ram một ai giống vì miền ca khmei yên vì ai năng bò viết chia ngay pi tổng vớ đã mình tầm trầu hai bà sân này dương ăn nằm mặt đôi ở đây lụa bờ thiên thật ở đây trong khi mà nâu nít che kia xa che tập kia xa ong lên mà múc cút nó là món cao nó sọc đi ở địa hòi cho lưng cao mau bây giờ dụ pi năm bay năm mau tam giờปุ่มอะไรของนิ่มจุนพี่ล้วนดอลเคลียร์mauอายุประมาณปีแต่นอบbayแต่นอบตัวเรียนตัวโซ่โตดาตามกีตามไอ้ปุ่มnó sọcนี้เราวนเป็นlâmล้างปุ่มอะไรเต้าบัดเป็นlâm bắt lục đỏมันมันchuột cồnเลยจังcồn nó วิตรีน้องมีนจิบปุ๊มีนมา
ពួកម៉ាល្អក៏នាំមកល្អដែរពួកម៉ាអាក្រក់នាំអាក្រក់ទៅគ្នាក៏ដើរមួយគីទៅនោះក៏អាក្រក់មួយគីទៅដល់មកដល់គ្នាធំពេញបីអាយុ30 40ហើយមានប្រពន្ធមានកូនយើងយងអាកំហុសការគ្នាខុសការនោះហើយជាករណីបញ្ជូននេះទៅវិញយើងមានគិតពីផ្នែកមនុស្សធម៌នោះរឿងយុត្តិធម៌ផងដែរណាអាការដែលច្បាប់យើងចាប់មនុស្សបញ្ជូនទៅវិញក្រោយពីយើងបង្កើតច្បាប់មួយថាអ្នកណានេះមករស់នៅស្រុកនេះណាអ្នកកាលណាអ្នកឯងបានប្រព្រឹត្តល្មើសចាប់ក្រោយពីថ្ងៃប្រកាសអានេះចរាចរទៅអ្នកឯងនឹងជាប់រីខតច្បាប់នឹងត្រូវបញ្ជូនអ្នកឯងវិញបញ្ជូនអ្នកឯងទៅស្រុកកំណើតវិញប្រកាសមកចោះអាគ្នាខុសពីមុនច្បាប់កើតយើងមកអនុវត្តនោះវាអត់ត្រូវខ្ញុំមិនគាំទ្រទេអាហ្នឹងឯង